హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు నా ఛానల్ని కనుక ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు మనం ఒక స్నాక్ ఐటెంని చూద్దాం. ఇది మనకి చాలా ఈజీగా, తొందరగా, టేస్టీగా రెడీ అయిపోతుంది. మరి దీనికి కావాల్సిన పదార్థాలు ఏంటో, ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. దీనికోసం మనం ముందుగా స్టవ్ ఆన్ చేసి స్టవ్ పైన కడాయి కానీ గిన్నె కానీ పెట్టుకుని పచ్చి అటుకులను అలాగే వేసి కొద్దిగా మనం ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకోవడం వల్ల అటుకులు మీకు చాలా క్రిస్పీగా వస్తాయి. సో కొంచెం మాడిపోకుండా మనం కలుపుతూ కొంచెం దీన్ని బాగా ఫ్రై చేసుకోవాలి. ఈ అటుకుల మిక్చర్కి పోపు వేసుకోవడానికి కావలసిన పదార్థాలను చూద్దాం. పచ్చిమిర్చి 2, పల్లీలు 3 to 4 టేబుల్ స్పూన్స్, కరివేపాకు కొద్దిగా, మినప్పప్పు, శనగపప్పు ఇవి వేసుకోవడం వల్ల మనకి తినేటప్పుడు బాగుంటుంది. అలాగే జీలకర్ర, ఆవాలు ఆప్షనల్, మీకు ఇష్టమైతే వేసుకోండి. పప్పులు ఇవన్నీ మనం రెడీ చేసుకున్న తర్వాత స్టవ్ ఆన్ చేసుకుని స్టవ్ మీద కడాయి పెట్టుకొని కొద్దిగా ఆయిల్ వేసి హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిపోయిన తర్వాత అందులో మనం ముందుగా రెడీ చేసుకున్న ఇంగ్రీడియంట్స్ అన్నిటిని యాడ్ చేద్దాం. పల్లీలు, పప్పులు, శనగపప్పు, మినప్పప్పు, పచ్చిమిర్చి. మీకు స్పైసీగా కావాలనుకుంటే ఇంకా కొంచెం ఎక్కువగా యాడ్ చేసుకోండి పచ్చిమిర్చిని. ఇవన్నీ వేసుకున్న తర్వాత ఇప్పుడు కొద్దిగా కలర్ చేంజ్ అయ్యేంత వరకు బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు కొంచెం కలర్ చేంజ్ అయిపోయాయి. ఇప్పుడు మనం ఇందులోకి జీరా అండ్ ఆవాలు యాడ్ చేసుకుందాము. అలాగే కరివేపాకు యాడ్ చేసుకున్న తర్వాత ఒకసారి కలుపుకొని తర్వాత మనం 1 టీ స్పూన్ పసుపుని యాడ్ చేసుకోవాలి. మనం పసుపుని యాడ్ చేసుకోవడం వల్లే మన అటుకులకి మంచి కలర్ అనేది వస్తుంది. పసుపు కొంచెం ఎక్కువగానే పడుతుంది. పసుపు వేసుకున్న తర్వాత మళ్ళీ ఒకసారి దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత మళ్ళీ దీంట్లో మనం తగినంత సాల్ట్ని యాడ్ చేయాలి. సాల్ట్ని కూడా యాడ్ చేసుకున్న తర్వాత మళ్ళీ ఒకసారి మిక్స్ చేసేసుకొని కొద్దిగా చల్లారిపోయిన తర్వాత ఇందులోకి మనం అటుకులని యాడ్ చేసేయాలి. ఇప్పుడు ముందుగా ఫ్రై చేసి ఉంచుకున్న అటుకులని ఒకసారి మళ్ళీ బాగా మిక్స్ చేసుకొని మనం పోపులో యాడ్ చేసుకుందాం. ఇప్పుడు మనం దీంట్లో అటుకులని యాడ్ చేసుకుందాం. కొంచెంగా అటుకులను తీసుకొని ఇందులో వేసుకొని మనం ఆయిల్ మొత్తం కలిసేట్టుగా బాగా కలుపుకోవాలి. నేను మొత్తం అటుకులని యాడ్ చేసి ఒకేసారి బాగా కలుపుతున్నాను. బాగా మిక్స్ చేసుకున్న తర్వాత మీకు 10 మినిట్స్ తర్వాత చాలా క్రిస్పీగా అయిపోతాయి. వీటిని మీరు ఆనియన్స్ అండ్ లెమన్తో తీసుకుంటే చాలా బాగుంటుంది. చూసారా ఫ్రెండ్స్, అటుకుల మిక్చర్ రెడీ అయిపోయింది. మీకు ఈ రెసిపీ కనుక నచ్చినట్లయితే ఖచ్చితంగా ఇంట్లో ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే వీడియోని లైక్ చేసి షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.